갈보리의 노래 2. 박두진. 낭송 이다선. 마지막 내려덮는 바위 같은 어둠을 어떻게 당신은 버틸 수가 있었는가? 뜸을 같은 치욕을, 불붙는 분노를, 애어내는 비애를, 물새 같은 고독을 어떻게 당신은 견딜 수가 있었는가? 꽝꽝 처못을 박고 창 끝으로 겨누고 채찍질해 때리고 입맞추어 배반하고 매어 달아 죽이려는 어떻게 그 원수들을 사랑할 수 있었는가? 어떻게 당신은 강할 수가 있었는가? 파도같이 밀려오는 승리의 욕망을 어떻게 당신은 버릴 수가 있었는가? 어떻게 당신은 패할 수가 있었는가? 어떻게 당신은 약할 수가 있었는가? 어떻게 당신은 이길 수가 있었는가? 방울방울 땅에 젖는 스스로의 혈적으로 어떻게 만민들이 살아날 줄 알았는가? 어떻게 스스로가 신인 줄을 믿었는가? 커다랗게 벌려진 당신의 두 팔에 누구가 달려들어 안긴 줄을 알았는가? 엘리, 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 엘리. 스스로의 목숨을 스스로가 메어 달아 어떻게 당신은 죽을 수가 있었는가? 신이여, 어떻게 당신은 인간일 수 있었는가? 인간이여, 어떻게 당신은 신일 수가 있었는가? 아, 방울방울 떨구어지는
빗방울은 잦은데 바람도 죽고 없고 마리아는 우는데 마리아는 우는데 인자여 인자여 마지막 쏟아지는 폭포 같은 빗줄기를 어떻게 당신은 주체할 수 있었는가? 생명의 나눔, 헌혈, 송미순. 사랑의 숨결, 밝은 미소가 보기 좋습니다. 괜찮으세요? 온몸을 순환하는 통로, 일곱 개의 번뇌와 열두 개의 신경계가 뜨거운 파장을 일으키며 조용히 혈맥이 뛴다. 사랑의 헌혈, 지구를 두 바퀴 돌고도 한 바퀴를 더 돌릴 수 있는 내 안의 혈관. 솟구치는 실핏줄 따라 한순간에 전율이 부르르르 떨며 붉은 피는 순백의 강물처럼 생명 나눔으로 흐른다. 고통받고 시들어가는 한 생명 앞에 나의 작은 사랑의 빛빛 나눔은 인류의 소망, 생명 존중의 실천이니 희망의 생명은 또 다른 새 생명으로 탄생하는 거룩한 감사의 숨결. 너와 나를 품고 우리 안에 피어난 행복, 나눔의 꽃이다. 희망의 생명은 또 다른 생명으로 탄생하는 거룩한 감사의 숨결. 너와 나를 품고 우리 안에 피어난 행복, 나눔의 꽃이다.
뿌리에도 땀방울이 있는가? 정숙. 이제사 눈이 뜨이는지 아침 산책길 벚나무에 옹기종기 앉아 하늘 우러러 기도하는 하얀 봄들이 꽃이 아니라 새삼 뿌리의 땀방울로 보인다. 봄을 꽃피우기 위해 겨운의 어두운 땅 속에서 곡선으로 서로 엉켜 다독이다가 뽀쪼간 돌멩이를 끌어안거나 직선으로 무작정 바위를 뚫으면서 온갖 몸부림으로 불을 지폈을 텐데 결코 나서서 생색내지 않는 걸 보면서 이 봄 캄캄한 내 어둠을 뭉쳐 언젠가 자잘한 풀꽃이라도 피워 속눈썹 밑 불 밝혀보리라. 발가락 끝에 힘을 줘본다. 이제껏 뿌리 없는 꽃이라도 피우겠다고 마른 나무 가지에 매달려 허둥거리던 내가 이제껏 뿌리 없는 꽃이라도 피우겠다고 마른 나무 가지에 매달려 허둥거리던 내가
하늘과 땅, 송암, 박주엽. 천자문 첫 구절에 하늘과 땅 이야기했다. 하늘 보고 두 팔 벌려 무언가 찾으려 했고, 땅을 짚고 무언가 가꾸려 했다. 세상이 보이기 시작하는 나이, 숨길 것 하나 없는 늙어막에 하늘을 우러러 본다. 스쳐가는 바람도 예사롭지 않구나. 간간이 전해오는 친구의 보고장처럼 인생지사 세옹치마라 했던가. 지금껏 삶의 아픈 사연을 뒤로 미룬 채 뚝딱이는 시계 소리에 자꾸만 눈길이 가고, 창 너머 우뚝 솟은 바위와 푸른 소나무 위안이 된다. 해와 달, 바람, 하늘과 땅을 맞이하려 마음속 일부는 항시 비워 두었다. 이제 얼마 남지 않는 시간 속 여행, 촛불 앞에 깨달음 찾아 두 손 모으는 밤, 작은 별 하나 호수 위 떠 있네. 이제 얼마 남지 않는 시간 속 여행, 촛불 앞에 깨달음 찾아 두 손 모으는 밤, 작은 별 하나 호수 위 떠 있네.
수서 나에게 정호승 울지 마라 외로우니까 사람이다 살아간다는 것은 외로움을 견디는 일이다 공연히 오지 않는 전화를 기다리지 마라 눈이 오면 눈길을 걸어가고 비가 오면 빗길을 걸어가라 갈대 숲에서 가슴 검은 도요새도 너를 보고 있다 가끔은 하느님도 외로워서 눈물을 흘리신다 새들이 나뭇가지에 앉아있는 것도 외로움 때문이고 내가 물가에 앉아있는 것도 외로움 때문이다 산 그림자도 외로워서 하루에 한 번씩 마을로 내려온다 종소리도 외로워서 울러 퍼진다 종소리도 외로워서 울러 퍼진다
별까지는 가야 한다. 이기찬. 우리 삶이 먼 여정일지라도 걷고 걸어 마침내 하늘까지는 가야 한다. 밝은 신발 끝에 노래를 달고 걷고 걸어 마침내 별까지는 가야 한다. 우리가 깃들인 마을엔 잎새들 푸르고 꽃은 칭찬하지 않아도 향기로 핀다. 숲과 나무에 깃든 삶들은 아무리 노래해도 목 쉬지 않는다. 사람의 이름이 가슴으로 들어와 마침내 꽃이 되는 걸 아는데 나는 쉰 해를 보냈다. 미움도 보듬으면 노래가 되는 걸 아는데 나는 반생을 보냈다. 나는 너무 오래 햇볕을 만졌다. 이제 햇볕을 뒤로 하고 어둠 속으로 걸어가 별을 만져야 한다. 나뭇잎이 짜늘인 그늘이 넓어 마침내 그것이 천국이 되는 것을 나는 이제 배워야 한다. 먼지의 세간들이 일어서는 골목을 지나 성사가 치러지는 교회를 지나 빛이 쌓이는 사원을 지나 마침내 어둠을 밝히는 별까지는 나는 걸어서 걸어서 가야 한다. 나는 걸어서 걸어서 가야 한다.